హై వ్యూవర్స్, మీరు రైల్ ట్రాక్ని గమనించుంటారు. ఈ రైల్ ట్రాక్ని గమనించినప్పుడు అటుపక్క ఇటుపక్క రాళ్ళు ఉంటాయి, మధ్యలో రాళ్ళు ఉంటాయి చిన్న చిన్నవి. ఏంటి ఆ రాళ్ళు? ఎందుకుంటాయి ఆ రాళ్ళు? ఆ రాళ్ళని ఏమంటారు? బల్లాస్ట్ అంటారు. రాళ్ళని బల్లాస్ట్. ఈ రాళ్ళు ఏం చేస్తాయంటే, గతంలో మీరు గమనించినట్టయితే, ఇప్పుడంటే పెద్ద పెద్ద సిమెంట్ దిమ్మలు వస్తూ ఉన్నాయి. అటు ట్రాక్ ఒకటి, ఇటు ట్రాక్ ఒకటి ఉంది. ఈ మధ్యలో సిమెంట్ దిమ్ములు ఉంటాయి. గతంలో వచ్చేసి చెక్క ఉంటాయి. మీరు గమనించినట్టయితే చెక్క దిమ్ములు ఉండేవి. ఆ చెక్క దిమ్ములు ఈ యొక్క ట్రాక్ ఉంది కదా, రైల్ ట్రాక్ పట్టాలు, వాటికి మొత్తం లింక్ చేసి ఉంటాయి. అయితే ఈ చెక్క దిమ్ములు రైల్ ట్రాక్ లింక్ చేసిన కరెక్టే, నేల మీద ఉన్నాయి. వర్షం పడ్డప్పుడు కుంగిపోతే యాక్సిడెంటే కదా. అందుకని ఆ యొక్క చెక్క దిమ్మెలకు మధ్యలో అటుపక్క ఇటుపక్క మొత్తం రాళ్ళనేస్తారు. వీటిని బల్లాస్ట్ అంటారు. ఎందుకంటే కింద కుంగిపోకుండా రాళ్ళ సపోర్ట్, చుట్టుపక్కల పిచ్చి మొక్కలు పెరగకుండా రాళ్ళ సపోర్ట్, అండ్ వర్షం పడ్డ ఇంకేదైనా పడ్డా సరే ఎక్కడ కూడా అటు ఇటు మూవ్ అవ్వకుండా రాళ్ళ సపోర్ట్. దానికోసం అప్పుడే ట్రాక్ బలంగా ఉంటుంది. ఇప్పుడు వచ్చేసి సిమెంట్ దిమ్ములు వస్తున్నాయి కాబట్టి క్లాంపులు లైక్ స్ట్రెచ్ చేయడానికి నేల మీద ట్రాక్ ఉంటుంది. నేల మీద ట్రాక్ ఉన్నప్పుడు వర్షం పడ్డప్పుడు ఇబ్బంది రాకూడదు కాబట్టి చుట్టుపక్కల మొత్తం కూడా రాళ్ళు, మామూలుగా ఉన్నటువంటి భూమి కన్నా ఇది కొంచెం ఎక్కువ ఎత్తులోనే ఉండిద్ది ఈ రైల్ ట్రాక్ ఉన్నటువంటిది. అప్పుడు అక్కడ మళ్ళీ పిచ్చి మొక్కలు గిచ్చులు పెరగకుండా ఈ రాళ్ళ వల్ల సేఫ్ జోన్లో ఉంటుంది. అండ్ కుంగిపోకుండా రాళ్ళ వల్ల గట్టిగా ఉంటుంది. రైలు వెళ్తున్నప్పుడు కూడా బ్యాలెన్స్ తప్పకుండా అనేది ఉంటుంది. అందుకోసం ఇవన్నీ ఉంటాయి. ఆ రాళ్ళే కనుక లేకపోతే పెను ప్రమాదాలు జరుగుతాయి. మీరు ఎక్కడైనా చూడండి, అబ్రాడ్ అయినా మన దగ్గర ఎక్కడైనా సరే చూడండి, రైల్ ట్రాక్ ఉందంటే రాళ్ళు మధ్యలో వచ్చేసి రాళ్ళు ఉంటాయి. అటుపక్క ఇటుపక్క మొత్తం రాళ్ళు ఉంటాయి. మరలా ట్రాక్ అడ్డంగా ఏమి ఉండవు అనమాట. ఆ పక్కన సెట్ చేసి పెడతారు. రైల్వే గార్డులు ఉంటారు, ఎప్పటికప్పుడు వాళ్ళు పర్యవేక్షిస్తుంటారు అంతా కూడా.